에어컨 좀 틀어주시면 안 될까요? 네, 정말 안타깝게도 또 에어컨이 고장이 났기 때문에 제가 알기로는 오늘 32도까지 올라가는 걸로 알고 있습니다. 제가 한번 해볼게요. 예. 나오는데요? 나오는 것 같이 느껴지지만 절대 바람이 시원해지지 않습니다. 확실하네. 고치려고 이제 공업사를 2번이나 갔는데 일반 탑사를 이렇게 뽑은 게 아니라 지입 광고를 보고 들어가서 지입 사기를 당한 사이입니다.